师只不过系专业资格，律师讲嘅嘢并唔系绝对嘅。杨议员咧，正正就系用紧律师呢种技巧咧，去提出一啲对佢自己有利嘅证供供词。杨议员咧讲咗咁多嘅证供，佢其中一个重点就系话佢冇对香港社会构成威胁啊嘛，同埋冇采取实质嘅行动。咁如果我哋要等佢揸啲枪出嚟，用暴力去扰乱社会嘅话，其实已经太迟。杨岳桥咧呢种言论咧提咗出嚟之后咧，某个程度上系会误导咗香港人佢嘅价值观。香港乱亦都会因为呢一种嘅断章取义嘅议员咧，去散布呢一种嘅思想。咁我认为咧，杨议员应该要对呢个律师佢嘅专业，甚至系话立法会议员嘅身份嘅言论作为指责。香港系中华人民共和国不可分割嘅一部分。如果连呢一行里面你都睇唔到嘅话咧，你就枉为一个律师。特区政府喺今次取缔民族党嘅事件，系要话俾国际社会知道，我哋中华人民共和国同埋香港特别行政区嘅底线喺边度。只要你超过咗呢条线，我哋都予以取缔。就算系民主党又好，公民党又好，你哋呢一班嘅反对派系咪继续要维护呢啲港独嘅前提？如果系嘅话，其实可能民主党或者系公民党等等，都可能超越咗呢条底线。